chapter 2. Ἐ τις οὖν παρεκλήσῃς ἐν Χριστῷ, ἐ τί παρομοιθίων ἀγάπης, ἐ τίς κοινωνία πνεύματος, ἐ τίς σπλάγχνα καὶ οἰκτίρμοι; Πληρώσατε μου τὴν χάραν, ἵνα τὰ αὐτὰ φρανῆτε τὴν αὐτὴν ἀγάπην εἴχοντες συμψύχοι τὰ ἐν φρανοῦντες μηδὲν κατὰ ἐρυθείαν ἢ κοινοδοξίαν, ἀλλά τῇ ταπεινοφροσύνῃ ἀλλήλους ἡγούμενοι ὑπερέχοντος ἑαυτῶν. Μὴ τὰ ἑαυτῶν ἑκάστος σκοπεῖτε, ἀλλὰ καὶ τὰ ἑτερῶν ἑκάστος. Τοῦτο γὰρ φρονίσθω ἐν ὑμῖν, ὃ καὶ ἐν Χριστῷ Ἰεσοῦ. Ὃς ἐν μορφῇ Θεοῦ ὑπαρχὼν οὐκ ἁρπάγμον ἡγήσατο τὸ εἶναι ἴσα Θεῷ, ἀλλ᾽ ἑαυτὸν ἐκένωσεν, μορφὴν δούλου λαβών, ἐν ὁμοιώματι ἀνθρώπων γινόμενος. Καὶ σχήματι εὑρεθεὶς ὡς ἄνθρωπος, ἐταπείνωσεν ἑαυτὸν γινόμενος ὑπηκόος μέχρι θανάτου, θανάτου δὲ σταύρου. Διὰ καὶ ὁ Θεὸς αὐτὸν ὑπερυψώσεν καὶ ἐχαρίσατο αὐτῷ ὄνομα τὸ ὑπὲρ πᾶν ὄνομα, ἵνα ἐν τῷ ὀνόματι Ἰεσοῦ πᾶν γονῦ κάμψῃ, ἐπουρανίων καὶ ἐπιγεῶν καὶ καταχθονίων, καὶ πᾶσα γλῶσσα ἐξομολογήσηται ὅτι Κύριος Ἰησοῦς Χριστός, εἰς δόξαν Θεοῦ Πατρός. Ὥστε, ἀγαπητοί μου, καθὼς παντότε ὑπηκούσατε, μὴ ὡς ἐν τῇ παρουσίᾳ μου μόνον, ἀλλὰ νοῦν πολλῷ μᾶλλον ἐν τῇ ἀπουσίᾳ μου, μετὰ φόβου καὶ τρόμου τὴν ἑαυτῶν σωτηρίαν κατεργάζεσθε. Ὁ Θεὸς γάρ ἐστιν ὁ ἐνεργῶν ἐν ὑμῖν καὶ τὸ θέλειν καὶ τὸ ἐνεργεῖν ὑπὲρ τῆς εὐδοκίας. Πάντα ποιεῖτε χωρίς γογγύσμων καὶ διαλογισμῶν, ἵνα γενήσθαι ἀμέμπτοι καὶ ἀκεραίοι τέκνα Θεοῦ ἀμωμητὰ, ἐν μεσῷ γενεᾶς σχολείας καὶ διεστραμμένης, ἐν αἷς φαίνεσθε ὡς φωστῆρες ἐν κοσμῷ. Λόγον ζωῆς ἐπέχοντες εἰς καυχῆμα ἐμοὶ εἰς ἕμεραν Χριστοῦ, ὅτι οὐκ εἰς κένον ἐδράμων, οὐδὲ εἰς κένον ἐκοπίασα, ἀλλ᾽ ἦ καὶ σπενδόμαι ἐπὶ τῇ θυσίᾳ καὶ λειτουργίᾳ τῆς πίστεως ὑμῶν, χαίρω καὶ συγχαίρω πᾶσιν ὑμῖν. Τὸ δ᾽ αὐτὸ καὶ ὑμεῖς χαίρετε, καὶ συγχαίρετε μοι. Ἐλπίζω δὲ ἐν Κυρίῳ Ἰεσοῦ Τιμόθεον ταχέως πέμψαι ὑμῖν, ἵνα καὶ ἐγὼ εὐψύχω γνοὺς τὰ περὶ ὑμῶν. Οὐδένα γὰρ ἔχω εἰς ὃ ψύχων, ὅστις γνησίως τὰ περὶ ὑμῶν μεριμνήσει. Οἱ πάντες γὰρ τὰ ἑαυτῶν ζητοῦσιν, οὐ τὰ Χριστοῦ Ἰεσοῦ. Τὴν δὲ δοκιμὴν αὐτοῦ γινώσκετε, ὅτι ὡς πατρὶ τέκνων σὺν ἐμοὶ ἐδουλοῦσιν εἰς τὸ εὐαγγέλιον. Τοῦτον μὲν οὖν ἐλπίζω πέμψαι ὡς ἂν ἀπηδῶ τὰ περὶ ἐμὲ ἐξ αὐτῆς. Πεποίθα δέ ἐν Κυρίῳ, ὅτι καὶ αὐτὸς ταχέως ἐλύσαι με. Ἀναγκαῖον δὲ ἐγησαμὴν Ἐπαφροδιτὸν τὸν ἀδελφὸν καὶ συνέργον καὶ συστρατιωτὴν μου, ὑμῶν δὲ ἀπόστολον καὶ λειτουργὸν τῆς κραίας μου, πέμψαι πρὸς ὑμᾶς. Ἐπὶ δὲ ἐπιπαθῶν ܗν πάντας ὑμᾶς καὶ ἀδημονῶν, διότι ἠκούσατε ὅτι ἐσθένησεν. Καὶ γὰρ ἐσθένησεν παρὰ πλήσιον θανατῷ· ἀλλὰ ὁ Θεὸς αὐτὸν ἠλίασεν, οὐκ αὐτὸν δὲ μόνον, ἀλλὰ καὶ ἐμέ, ἵνα μὴ λυπεῖν ἐπὶ λυπεῖν σκῶ. Σπουδαιότερος οὖν ἐπέμψα αὐτόν, ἵνα ἰδόντες αὐτὸν πάλιν χαρῆτε, καὶ ἐγὼ ἀλουπότερος ὦ. Προσδέχεσθε οὖν αὐτὸν ἐν Κυρίῳ μετὰ πασῆς χάρις, καὶ τοὺς τοίουτους ἐντιμοὺς ἔχετε, ὅτι διὰ τὸ ἔργον τοῦ Χριστοῦ μακρὶ θανάτου ἔγγισεν παραβουλιουσάμενος τῇ ψυχῇ, ἵνα ἀναπληρώσῃ τὸ ὑμῶν ὑστήρημα τῆς πρὸς μὲ λειτουργίας.